हाय एवरीवन ना पेरु डॉक्टर अहमद बाशा मना एम अकाडमी यूट्यूब चैनल लो मी अंदर की स्वागत वीडियो पैन क्लिक चेसुकु चाला चाला थैंक्स तेलंगाना से 2022 एग्जामिनेशन सक्सेसफुल गा थ्री फेसेस लो कंप्लीट चेसेसारु मार्च 14 15th as well as 17th लास्ट रोज अंटे मार्च 17th कोन्नी चोट्ल वर्षालु पड्डायि अयिनप्पटिकी कूडा एग्जामिनेशन सक्सेसफुल गा ऑर्गनाइज अयिपोयिंदि एटुवंटि टेक्निकल इश्यूस लेकुंडा एग्जामिनेशन कंप्लीट अयिपोयिंदि अयिते एंतमंदि अयिते ई एग्जामिनेशन अपीयर अय्यारो वाळ्ळ मैंड लो रैज नेक्स्ट क्वेश्चन एंटे कट आफ मार्क्स एनी कोई क्वेश्चन तो कोई डाउट्स वाला माइंड रईज होनाई अदे मिनिमम क्वालिफाइंग मार्क्स एनी मिनिमम क्वालिफाइंग मार्क्स मैं अचीव चुस्के मैं तेलंगाना सेट क्वालिफाई अटेना लेदा कट आफ रीच कावला मिनिमम क्वालिफाइंग मार्क्स पेपर वन सेपरेट पेपर टू सेपरेट उंटुंदा लेकुंटे रेंडु ने कंबाइन चेसी मिनिमम क्वालिफाइंग मार्क्स तेच्चुकोवाला दांतो पाटु एंत मंदिनि क्वालिफाई चेस्तारु यूजीसी रूल एंटी दीनि गुरिंचि चाला मंदि माकु मेसेज चेस्तुन्नारु मै डियर फ्रेंड्स सो मी अन्नि डौट्स नि ई वीडियोलो क्लारिफाई चेस्तानु वीडियोनि लास्ट वरकु चूडंडि मन वीडियोनि लाइक चेयंडि मी फ्रेंड्स तो मी as well as मी वाट्सएप ग्रूप्स लो खच्चितंगा ई वीडियोनि शेर चेयंडि मीरु फस्ट टाइम मन ఛానల్ విజిట్ చేస్తుంటే ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి మై డియర్ ఫ్రెండ్ దాని పక్కన ఒక బెల్ ఐకాన్ ఉంటుంది దాన్ని క్లిక్ చేయండి మేము ఎప్పుడు వీడియో అప్లోడ్ చేసినా వెంటనే మీకు నోటిఫికేషన్ వస్తుంది సో ముఖ్యమైన కంటెంట్ ని స్టార్ట్ చేయకముందు మనము ఏప్రిల్ 5th ఒక కొత్త బ్యాచ్ ని స్టార్ట్ చేయబోతున్నాము తెలంగాణ సెట్ 2023 ఇప్పుడు జరిగింది 2022 అండ్ ఇంకా 2023 ఎగ్జామినేషన్ జరగాలి మేబీ జూలై ఆగస్ట్ సెప్టెంబర్ లో కొత్త నోటిఫికేషన్ వస్తుంది నెట్ 2023 ఏపీ సెట్ 2023 సో దీన్ని బేస్ చేసుకొని మేము ఒక కొత్త బ్యాచ్ స్టార్ట్ చేయబోతున్నాము ఏప్రిల్ 5th ఇంట్రెస్ట్ ఉన్న వాళ్ళు స్క్రీన్ పైన కనిపిస్తున్న నంబర్ కి కాల్ చేయండి లేదా వాట్సాప్ మెసేజ్ చేయండి కంప్లీట్ డీటెయిల్స్ ప్రొవైడ్ చేస్తాం వాట్ వి ఆర్ వెయిటింగ్ ఫర్ లెట్స్ స్టార్ట్ అవర్ మెయిన్ కంటెంట్ మై డియర్ ఫ్రెండ్స్ ఫస్ట్ ఆఫ్ ఆల్ మినిమం క్వాలిఫైయింగ్ మార్క్స్ అంటే ఏంటి మై డియర్ ఫ్రెండ్స్ మినిమం క్వాలిఫైయింగ్ మార్క్స్ రిజర్వ్డ్ కేటగిరీ అయితే 35% అన్రిజర్వ్డ్ కేటగిరీ అయితే 40% అంటే మీకు ఓవరాల్ గా క్యాలిక్యులేట్ చేస్తారు ఇండివిడ్యువల్ గా కాదు ఇండివిడ్యువల్ గా మీరు పేపర్ 1 లో इंडिविजुअल 40% पेपर टू इंडिविजुअल 40% स्कोर चाहिए अवसर लेकिन रूम मार्कल कल ओवराल एन मार्क्स एग्जाम राशा 300 मार्क्स एग्जाम राशा काबी रिजर्व्ड कैटगरी वाले 105 मार्क्स स्कोर चुस्काली अंत 105 मार्क्स स्कोर चुस्के मिनिमम क्वालिफाइंग मार्क्स क्रॉस नेक्स्ट अनरिजर्व्ड कैटगरी वाले 120 मार्क्स ने स्कोर चेयाली 300 गानु इंडिविजुअल गा कादंडी सेपरेट सेपरेट गा कादु कलिपी पेपर वन पेपर टू लो कलिपी लेट अस टेक वन एग्जांपल मीरु जनरल कैटगरी अनुकुंदा మీకు 120 మార్క్స్ రావాలి మీకు పేపర్ 1 లో 80 వచ్చి పేపర్ 2 లో 40 వచ్చినా మీరు క్వాలిఫై అయినట్టే మీకు పేపర్ 1 లో 10 వచ్చి లీస్ట్ 10 వచ్చి పేపర్ 2 లో 110 వచ్చినా 110 వచ్చినా కూడా మీరు క్వాలిఫై అయినట్టే మై డియర్ ఫ్రెండ్స్ మీరు ఎలాగైనా You have to cross 120 marks anamata. Similar ga unreserved category vallu ayithe unnaro 105. Paper 1 lo meeku 80 marks vachi paper 2 lo 30-40 vachina kuda meeru qualify ayipoyinatte. Idi minimum qualifying marks anamata. Separate separate ga kaadu rendu papers ni kalipi. Kaani naa suggestion entante meeru separate separate ga kaakunda individual ga qualify aithe manchidi my dear friends. That is better. సో దీని బేస్ చేసుకొని మినిమం క్వాలిఫైయింగ్ మార్క్స్ వస్తే సెట్ ఎగ్జామినేషన్ క్వాలిఫై అయినట్టు కాదు మీరు కట్ ఆఫ్ మార్క్స్ ని రీచ్ కావాలి అంటే కట్ ఆఫ్ మార్క్స్ అంటే ఎవరైతే మీరు రాసిన సబ్జెక్ట్ లో టాప్ వస్తారు చూసారా ఆ టాప్ 6% ఆ టాప్ అలాటెడ్ సీట్స్ లో మీ నంబర్ ఉంటే అప్పుడు మీరు క్వాలిఫై అయినట్టు లెట్ us టేక్ ఆన్ ఎగ్జాంపుల్ కామర్స్ ఆస్పిరెంట్స్ ఎంత మంది అయితే ఈ ఎగ్జామినేషన్ రాస్తున్నారు అంటే సెట్ ఎగ్జామినేషన్ రాశారు सो वाल की 120 मिनिमम क्वालिफाइंग मार्क्स वच्चेसाई लेदा 105 मिनिमम क्वालिफाइंग मार्क्स वच्चेसाई कानी वाल्लु रासिन कैटगरी लो हाईएस्ट मार्क्स 200 198 197 195 180 186 175 160 अंटे ई टॉप कैटगरी दानी कट ऑफ मार्क्स अंटारो एंदुकंटे प्रती कैटगरी प्रती सब्जेक्ट कोई सीट्स अलॉटर काबी दाने बेस मार्क्स रावाली सो अला वस्ते कट ऑफ रीच इधी टॉप मार्क्स एवरते आ पर्टिकुलर सब्जेक्ट वस्तार अड्डी रिवर्स आर्डर तस्कटारन मिनिमम क्वालिफाइंग मार्क्स वस्ते तेलंगाना सेट एग्जामिनेशन क्वालिफाई अन्नट्टु कादु मिनिमम क्वालिफाइंग मार्क्स तो पाटु कट आफ मार्क्स कूडा रीच कावाली अयिते आ कट आफ मार्क्स नी एला क्यालक्युलेट चेयालो नेनु ओक सिंपल ट्रिक चेप्तानु मै डियर फ्रेंड्स एवरैते आ ट्रिक नी फालो अवुतारो 100% तेलंगाना सेट एग्जामिनेशन क्वालिफाई अयिपोयिनट्टे ग्यारंटी
सो दी बेस्ट मन दर 2019 कट आफ मार्क्स 2018 कट आफ मार्क्स पीडीएफ उ 2019 सब्जेक्ट మీ కేటగిరీలో ఎన్ని కట్ ఆఫ్ మార్క్స్ వచ్చాయి దానికి ఒక 3-4% లేదా 5% ఎక్స్ట్రా యాడ్ చేసుకొని క్యాలిక్యులేట్ చేసుకోండి మీరు ఖచ్చితంగా ఎగ్జామినేషన్ క్వాలిఫై అయిపోయినట్టే సో ఇక్కడ ఒక్కసారి అబ్జర్వ్ చేయండి మై డియర్ ఫ్రెండ్స్ యూజీసీ రూల్ ప్రకారంగా 6% మినిమం క్వాలిఫై అంటే 6% మెంబర్స్ని క్వాలిఫై చేయాలి అది సెట్ ఎగ్జామినేషన్ కానివ్వండి నెట్ ఎగ్జామినేషన్ కానివ్వండి 6% నుండి 7.5% అన్నమాట అంతే 1 lakh పీపుల్ ఎగ్జామినేషన్ రాస్తే 6000 నుండి 7500 మందికి మాత్రమే క్వాలిఫై చేయాలి రిమైనింగ్ మెంబర్స్ని క్వాలిఫై చేయకూడదు అంటే రిమైనింగ్ 94% అప్రాక్సిమేట్ వాళ్ళందరూ రిజెక్ట్ అయిపోయినట్టే సో 2019 కట్ ఆఫ్ మార్క్స్ సబ్జెక్ట్ వైజ్ కేటగిరీ వైజ్ ఏ రకంగా ఉందో ఒకసారి అబ్జర్వ్ చేయండి ఇదే కట్ ఆఫ్ మార్క్స్ యొక్క పీడిఎఫ్ మీకు కావాలంటే సో ఈ వీడియో డిస్క్రిప్షన్లో మన ఇన్స్టిట్యూట్ యాప్ ఉంది సో ఆ ఇన్స్టిట్యూట్ యాప్లో క్లిక్ చేయండి డౌన్లోడ్ చేయండి ఫ్రీ స్టడీ మెటీరియల్ అప్లోడ్ చేశాం లేదు ఇదే వీడియో డిస్క్రిప్షన్లో ఫస్ట్ లింక్ మన వాట్సాప్ లింక్ మీరు అక్కడన్నా సేవ్ చేసుకోండి ఆ నెంబర్ని లేకుంటే వాట్సాప్ లింక్ మీద క్లిక్ చేయండి ఒకసారి మెసేజ్ పెట్టండి తెలంగాణ సెట్ కట్ ఆఫ్ మార్క్స్ 2018-19 టైప్ చేయండి మీకు కట్ ఆఫ్ మార్క్స్ ఇచ్చేస్తాం మీరే క్యాలిక్యులేట్ చేసుకోండి మీ సబ్జెక్టులో ఎంతమంది రాశారో మీరే చూసుకోవచ్చు ప్రీవియస్గా ఎన్ని కట్ ఆఫ్ మార్క్స్ వచ్చాయి రిజర్వ్డ్ కేటగిరీ అన్ రిజర్వ్డ్ కేటగిరీ దాన్ని బేస్ చేసుకొని ఒక 5% యాడ్ చేసుకొని క్యాలిక్యులేట్ చేసుకోండి మై డియర్ ఫ్రెండ్స్ ఓకే ఇక్కడ ఒక్కసారి మనం అబ్జర్వ్ చేస్తే తెలంగాణ సెట్ 2019 యొక్క సబ్జెక్ట్ వైజ్ కేటగిరీ వైజ్ కట్ ఆఫ్ మార్క్స్ పర్సంటేజ్ ఇక్కడ క్లియర్గా మెన్షన్ చేశారు ఒకసారి చూడండి ఫస్ట్ సబ్జెక్ట్ చూద్దాం ఫస్ట్ సబ్జెక్ట్ జియోగ్రఫీ ఎందుకంటే 29 సబ్జెక్ట్స్ ఎక్స్ప్లెయిన్ చేయలేం కాబట్టి నేను ఫస్ట్ సబ్జెక్ట్ మాత్రమే చెప్తాను నా సబ్జెక్ట్స్ మేనేజ్మెంట్ కామర్స్ అయినప్పటికీ కూడా ఆ సబ్జెక్ట్ కూడా చెప్పడం లేదు ఓన్లీ ఫస్ట్ సబ్జెక్ట్ ఎక్స్ప్లెయిన్ చేస్తాను చూడండి జియోగ్రఫీ ఫస్ట్ సబ్జెక్టు అయితే జియోగ్రఫీలో అన్ రిజర్వ్డ్ అంటే జనరల్ కేటగిరీలో 56% రావాలి పర్సంటేజ్ అమ్మ పర్సంటైల్ కాదు పర్సంటైల్ కాన్సెప్ట్ వేరే మీకు ఎప్పుడైనా నెక్స్ట్ క్లాస్ ఎప్పుడైనా ఎక్స్ప్లెయిన్ చేస్తాను దాంతోపాటు నార్మలైజేషన్ అన్న కాన్సెప్ట్ ఎక్స్ప్లెయిన్ చేస్తాను చూడండి మీరు అన్ రిజర్వ్డ్ కేటగిరీ ఉండి మీది సబ్జెక్ట్ జియోగ్రఫీ అయితే మీకు 56% రావాలి మీరు అన్ రిజర్వ్డ్ కేటగిరీ ఉండి మీ యొక్క జెండర్ ఫీమేల్ అయితే మీకు 52.67% రావాలి సిమిలర్గా మీరు బీసీఏ కేటగిరీ జియోగ్రఫీలో బీసీఏ కేటగిరీ అయితే మీకు జనరల్లో 37.33 వస్తే చాలు బీసీఏ అయితే నెక్స్ట్ మీరు బీసీబీకి చెందితే జనరల్ కేటగిరీలో 52.67% వస్తే చాలు నెక్స్ట్ మీరు బీసీడీకి చెందితే జనరల్లో మీకు 43% రావాలన్నమాట 50% ఎంత అంటే ఎంత అండి 300లో 150 మార్క్స్ 300కి 50% అంటే 150 మార్క్స్ ఇంకా క్యాలిక్యులేట్ చేసుకోండి సిమిలర్గా మీరు బీసీఈ కేటగిరీకి చెందితే మీకు 40% మార్క్స్ వస్తే చాలు జియోగ్రఫీలో మీరు క్వాలిఫై అయిపోయినట్టే మీరు ఎస్సీకి చెందితే 54.67% మార్క్స్ వస్తే చాలు మీరు క్వాలిఫై అయిపోతారు మీరు ఎస్సీ ఎస్టీ కేటగిరీకి చెందితే 44% ఆఫ్ మార్క్స్ 44 × 300 వస్తే చాలు మీరు క్వాలిఫై అయిపోయినట్టే మై డియర్ ఫ్రెండ్స్ ఇది జియోగ్రఫీకి 2019లో స్కోర్ చేసుకున్న ఈ కట్ ఆఫ్ మార్క్స్ అన్నమాట సో ఇప్పుడు మీరు రాసిన 2022 తెలంగాణ ఎగ్జామినేషన్లో మీరు కూడా 52-55 క్రాస్ చేస్తే గ్యారంటీగా మీకు సీట్ వచ్చేసిన అంటే గ్యారంటీగా మీరు క్వాలిఫై అయిపోయినట్టే ఇది 2019 మార్క్స్ అన్నమాట లెట్స్ హ్యావ్ ఎ లుక్ ఆన్ 2018 సేమ్ కేటగిరీ అండి జియోగ్రఫీ కేటగిరీ తీసుకుందాం ఎందుకంటే ఫస్ట్ సబ్జెక్ట్ అదే కాబట్టి అన్ రిజర్వ్డ్ కేటగిరీ అయితే చూడండి అన్ రిజర్వ్డ్ కేటగిరీ అయితే 59.33 బోత్ ఫార్ జనరల్ అండ్ ఉమెన్ ఆల్సో జియోగ్రఫీ సబ్జెక్ట్లో బీసీఏ వాళ్ళైతే 52% తెచ్చుకోవాలి బీసీబీ అయితే 49.33 ఆల్మోస్ట్ 50% బీసీడి అయితే 54% తెచ్చుకోవాలి బీసీఈ అయితే 51.33 ఎస్సీ అయితే 58 ఎస్టీ అయితే 57.33 ఇది జియోగ్రఫీ బేస్ చేసుకుని మై డియర్ ఫ్రెండ్స్ అయితే సో దీన్ని బేస్ చేసుకుని రిమైనింగ్ సబ్జెక్ట్స్ని మీరే క్యాలిక్యులేట్ చేసుకోవచ్చు సో ఈ పీడిఎఫ్స్ని కావాలంటే మన ఇన్స్టిట్యూట్ నెంబర్కి ఒక వాట్సాప్ మెసేజ్ చేయండి మేము మీకు ప్రొవైడ్ చేస్తాం మీరు ఏ సబ్జెక్ట్ జియోగ్రఫీయా మ్యాథమెటిక్సా లైఫ్ సైన్సెసా కామర్సా ఎకనామిక్సా ఇంగ్లీషా తెలుగువా ఉర్దూవా మేనేజ్మెంటా ఏ సబ్జెక్ట్ అయినా మీ కేటగిరీ ఏంటి జనరల్ కేటగిరీయా
రిజర్వ్డ్ కేటగిరీయా, దాన్ని బేస్ చేసుకొని ఎన్ని మార్క్స్ రావాలి, ఒక రఫ్ నంబర్ మీ మైండ్లో వచ్చేస్తుంది, ఎన్ని క్వశ్చన్స్ కరెక్ట్గా ఆన్సర్ చేశారో మీరే క్యాల్కులేట్ చేసుకోవచ్చు. ఫైనల్గా మీరు ఆ కట్ ఆఫ్ని రీచ్ అవుతారా లేదా మీకే తెలిసిపోతుంది అన్నమాట. ఈ పర్టికులర్ మార్క్స్కి ఒక 4-5% ఎక్స్ట్రా యాడ్ చేసుకోండి, లేకుంటే ప్లస్ ఆ మైనస్ చేసుకోండి. నా సజెషన్ ఏంటంటే ప్లస్ చేసుకోండి, గ్యారంటీగా మీరు క్వాలిఫై అయిపోతారన్న కాన్ఫిడెన్స్ మీకు వస్తుంది మై డియర్ ఫ్రెండ్స్. సో దిస్ ఈజ్ ఆల్ అబౌట్ టుడేస్ వీడియో మై డియర్ ఫ్రెండ్స్. 2022 కట్ ఆఫ్ మార్క్స్ని ఈ మార్క్స్ని బేస్ చేసుకుని మనం క్యాలిక్యులేట్ చేస్తాం. 2019కి 2018కి కట్ ఆఫ్ మార్క్స్ చూస్తే ఒక 2-3% డిఫరెన్స్ ఉంది కదా. ఇన్ ద సేమ్ మేనర్ ఇప్పుడు 2022 కట్ ఆఫ్ మార్క్స్లో కూడా ఒక 2-3% డిఫరెన్స్ ఉంటుంది. ఆ రకంగా మీరు క్యాలిక్యులేట్ చేసుకోండి, ఇప్పుడే తెలిసిపోతుంది మీరు తెలంగాణ సెట్ 2022 ఎగ్జామినేషన్ని అచీవ్ చేసేసారా, క్రాక్ చేసేసారా లేదా అని. థ్యాంక్ యూ వెరీ మచ్ మై డియర్ ఫ్రెండ్స్ ఫర్ యువర్ వాల్యుబుల్ టైమ్ ఇన్ వాచింగ్ దిస్ వీడియో. వీడియోకి ఒక లైక్ ఇవ్వండి, మీ ఫ్రెండ్స్తో షేర్ చేయండి. మనము ఏప్రిల్ 5th కొత్త బ్యాచ్ స్టార్ట్ చెబుతున్నాం మై డియర్ ఫ్రెండ్స్, పేపర్ 1. ఎందుకంటే మ్యాక్సిమం క్వశ్చన్స్ మేము చెప్పిన క్వశ్చన్సే వచ్చాయి మై డియర్ ఫ్రెండ్స్. 45+ క్వశ్చన్స్ క్వశ్చన్ పేపర్స్ వచ్చిన తర్వాత మీ క్వశ్చన్ పేపర్స్ ఓపెన్ చేయించి మా మెటీరియల్ ఓపెన్ చేయించి చూపిస్తాము ఎన్ని క్వశ్చన్స్ డైరెక్ట్గా వచ్చాయి. సో మీరు ఆ బ్యాచ్తో చేరాలనుకుంటే స్క్రీన్ పైన కనిపిస్తున్న నెంబర్కి కాల్ చేయండి. సో మీరు ఫ్యూచర్లో రాయబోయే ఎగ్జామినేషన్స్కి ఇప్పుడు నుండి ప్రిపరేషన్ స్టార్ట్ చేయడం ద బెస్ట్ ఆప్షన్ మై డియర్ ఫ్రెండ్స్. థ్యాంక్ యూ వెరీ మచ్ ఫర్ యువర్ వాల్యుబుల్ టైమ్ ఇన్ వాచింగ్ దిస్ వీడియో. దిస్ ఇస్ డాక్టర్ అహ్మద్ బాషా సైనింగ్ ఆఫ్. టేక్ కేర్ ఆఫ్ యువర్ సెల్ఫ్. మీ సబ్జెక్ట్ని మీ కేటగిరీని దయచేసి కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. లెట్స్ సీ సో హౌ మెనీ మార్క్స్ యూ ఆర్ ఎక్స్పెక్టింగ్, వాట్ ఈస్ యాక్చువల్ కట్ ఆఫ్. టేక్ కేర్ ఆఫ్ యువర్ సెల్ఫ్. జై హింద్.